สุขสวัสดี ลงหวังอกหวังใจ๋ ป้ออุ๊ยแม่อุ๊ย เจ้าปี้นายน้อง มิตรรักแฟนเพจทุกท่าน กราบนมัสการต้านตุ๊ลุงตุ๊อาว ครูบาอาจ๋ารย์ ทุกผู้ทุกนาม วันนี้ปี้หนานชวนก็ได้นำเอาวัฒนธรรมค่าวจ๊อย สืบสานวัฒนธรรมล้านนาบ้านเฮามาพบมาปะกั๋นแหม ในช่วงปี๋ใหม่เมือง 2566 วันนี้ก็ได้รับอภินันทนาการจากต้านตุ๊ลุงวัดดอนชัยท่ารั้ว อำเภอดอยสะเก็ด ถ้าจ๋ำบ่ผิด จังหวัดเจียงใหม่ ก็ขอกราบขอบพระคุณเป๋นอย่างสูงต้านตุ๊ลุง ตี้ได้มอบค่าวมาหื้อ วันนี้ก็จะได้เอามาอ่านปั๋นโจคปั๋นใจ๋ปั๋นปอนหื้อมิตรรักแฟนเพจทุกๆ ท่าน ได้ฟังกั๋นเป๋นสำเนียงเสียงค่าวจ๊อย ตี้ตุ๊ลุงเปิ้นได้แต่งส่งลงในวรรณกรรมค่าวจ๊อยทางเพจทางเหนือของเฮาเป๋นประจ๋ำ วันนี้ผมก็จะต่อยอดหื้อตุ๊ลุงเอามาอ่านหื้อฟัง ถ้าใผอ่านม่วนก็ลองไปอ่านแหมก็ได้นะครับ สำหรับผมนี่ก็แล้วแต่อารมณ์มัน บางวันก็ม่วน บางวันก็เมาไม้แข็งๆ บ่ได้เหล้า ลองฟังผ่อเนาะครับเนาะ เอามาปั๋นโจคปั๋นใจ๋หื้อกับมิตรรักแฟนเพจทุกๆ ท่านนะครับ ปอนปี๋ใหม่เมืองครับ มอบหื้อได้ฟังกั๋น ลองฟังผ่อครับ อันจะใจ๋โสดใจ๋โยเลิศล้ำ วันดีจอดจ๋ำงดงามสะหลี สงกรานต์ล่วงลุจุมาเถิงปี๋ ขอปั๋นปอนดีสุขีตั๋วหน้า ตุ๊กข์โศกใดเกยล่วงเลยมาถ้า ขอหื้อไก่กากาดแก้ว สะอาดสดใสวิไลเพลิดแพล้ว ลุเถิงปี๋แก้ววันดี สัพพะเคราะห์หลายโผยภัยหายหนี เคราะห์ตี๋นมือมีหนีหายหมดเสี้ยง เคราะห์แปดก๋ายาเกศาดำเกลี้ยง อย่าได้มาเคียงร่วมชีวิต เคราะห์ฮ้ายมัวดำ เคราะห์ย่ำเป๋นปิ๊ด อย่าติดแปดป้ายก๋ายา หื้อหลุดล่วงป๊น ป๊นเดือนเมษา วันนี้จักมาอู้จ๋าบอกแจ้ง อู้จ๋าบอกแจ้ง หื้อมีโจคใจ๋สดใสเตื้อมแท่ง ร่างก๋ายแข็งแรงคึกคัก เงินทองก่อกองเนืองนองมากนัก สักร้อยล้านตื้อมีมา ทำธุรกิจคิดปรารถนา ก๊าขายได้นา เงินตราเพิ่มขึ้น สติปัญญาผญาอย่าตื้น อายุยืนยาวเกินร้อย อยู่ดีกิ๋นลำสำคัญบ่น้อย สุขใจ๋เป่งป้อยทีฆา วรรณะเลิศล้ำงดงามเปิงต๋า เนื้อหนังก๋ายาโสภาผ่องแผ้ว มีลูกเกื้อกูล เป๋นบุญดังแก้ว สดใสวาวแววเป่งวะ ร่างก๋ายแข็งแฮง มีแฮงพละ ชนะสิ่งฮ้ายตังมวล อันเรื่องฮ้อนฮ้ายอย่าได้มากวน ปี๋ใหม่เปิงกวนม่วนใจ๋ถูกต้อง มอบมาโดยใจ๋อาลัยเกี่ยวข้อง ถูกต๋ามคันลองแบบเก่า ว่าปี๋ใหม่เมือง รุ่งเรืองแต่เล่า หื้อป๊นเรื่องเศร้าอาวรณ์ โศกตุ๊กข์ใดนั้นมุ่งมั่นถ่ายถอน สุขนิรันดรแน่นอนเตี้ยงมั่น อาหารจิ๊นป๋า อย่าอดอย่ากั้น มีกิ๋นจุวันจุมื้อ มีคนเตื่อมหนุนบุญบ่ได้ซื้อ เข้ามายื่นหื้อบ่ได้ อู้มาก็นัก ตักมาก็หลาย ขอลวดลาไปเต้านี้ก่อนเจ้า โจคดีเน่อเจ้า ก็ขอปั๋นโจคปั๋นใจ๋ปั๋นปอนหื้อมิตรฮักแฟนรายก๋าน แฟนเพจปี้หนานชวนคนน่านยโส มีแต่ความสุขความเจริญครับ สำหรับปี๋ใหม่ปี๋นี้ 2566 เนาะ ก็ได้เอาข่าวของตุ๊ลุงครับ มาปั๋นปอนปี๋ใหม่หื้อ ก็ถูกอกถูกใจ๋พ่อง บ่ถูกอกถูกใจ๋พ่อง ก็ขอสุมาอภัยเนาะครับเนาะ แล้วก็กราบขอบพระคุณต้านตุ๊ลุงแหมรอบนึ่งครับ ตี้ได้ส่งข่าวมาหื้อ วันนี้ก็ได้ส่งลงในสำเนียงเสียงอ่าน หื้อทุกท่านได้ฟังกั๋นละ ยาวพ่อง ลองฟังผ่อครับเนาะ ครับ วันนี้ก็ล่ำลากั๋นเต้าอี้ก่อน ปี๋ใหม่ปี๋นี้ หื้อทุกท่านมีแต่ความสุขความเจริญเน่อครับเน่อ บุญปกปักฮักษาครับ ทำสิ่งนึ่งประก๋านใดก็หื้อสมดังความมุ่งมาดปรารถนาทุกท่านทุกคนด้วยกั๋นเทอญ สาธุ สาธุครับ ล่ำลาไปก่อน บ๊ายบาย ปู๊นปู๊น